번에 찾아주는 최신 쇼핑 트렌드, 시시각각 변화하는 쇼핑 트렌드, 놓칠 수 없는 돈 버는 쇼핑 방법을 하나하나 알려드릴게요. 5위입니다. 태아 심음 측정기 태아도플러는 임산부의 심장박동을 정밀하게 측정해줍니다. 가격도 착하고 추천합니다. 4위입니다. 이 태아 심음 측정기는 고정밀 블루투스 기능으로 산모의 심장 소리를 편리하게 모니터링할 수 있어요. 자세한 정보는 링크를 확인해보세요. 3위입니다. 태아 심음 측정기 태아도플러는 가정에서 쉽게 사용할 수 있어 임신 초기의 심박수를 감지하는 데 유용합니다. 가격도 합리적이고 위치 잘 잡으면 음성이 잘 들린다는 긍정적인 리뷰가 있습니다. 2위입니다. 하이베베 스페셜 태아 초음파 측정기는 임산부에게 큰 안심을 선사합니다. 심장 소리를 쉽게 찾아 안정감을 주며 가정에서 간편하게 사용할 수 있어 추천합니다. 1위입니다. 하이베베 태아 심음 측정기 BT-2001은 임신 중 불안한 마음을 안정시켜주는 훌륭한 제품입니다. 집에서 편리하게 태아 심박수를 확인할 수 있어 많은 엄마들에게 추천합니다. 제품 사용이 익숙해지면 마음의 평화를 찾을 수 있습니다.